คลิป มื้อนี้มาเฮ็ดหยังคะ มื้อนี้มานวดครับ บ่ เอ้ย แม่หมอนวดให้ แม่นวด นวดให้บ่ เป็นได นวดดีบ่ มีแฮงบ่ มีแฮง บ่ เกือบลุกได้เลยบ่ เกือบลุกแล่นบ่ นวดจักชั่วโมงละ นวด 1 ชั่วโมง นวด อ๋อ นวด 2 ชั่วโมง จะนวด 2 ชั่วโมงบ่ เอ็นยืด มีแฮงบ่ มีแฮง บ่ โอ้ นี่นะคะ หมอนวดเพิ่น หมอนวดแผนโบราณเพิ่น เพิ่นนวดดีๆ หนูก็เคยนวดอยู่ ลูกสาวมันงามเลย เอาอีกแล้ว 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 เจ้านี่เห็นผู้สาวบ่ได้เนาะ เจ้านี่ หล่อเลือกได้เนาะ เจ้านี่ คักหลายเนาะ มีแผน มีแผน มีแผนนี่หว่า ยิ้มเปื่อยๆ เลยเนาะ ว่าแต่เว้าเรื่องผู้สาวนี่ มันว่าซั่นบ่ คุยให้ฟังบ่ ไผก็ ไก่ ไก่คือไผ กระต่าย กระต่าย โอ้ กระต่ายได้กอดเหรอ โอ้ย เจ้านี่คือคักแท้วะ ขุนแผนตัวพ่อเลยตัวนี้ ขุนแผนตัวพ่อตัวนี้ มีแต่กอดแต่ผู้งามเนาะเจ้านี่ เลือกต่อกอดแต่ผู้งามๆ อันนี้เขาเอิ้นนวดหยังคะ แผนไทยบ่ หรือนวดคลายเส้น นวดแผนไทยค่ะ นวดแผนไทย มันคืออะไร แล้วก็อ่อนอยู่เด้อหล่ะเนาะ หนักอยู่บ่ ต้องนวดหนักบ่คะ ลงหนักหลายบ่ ของสาธิตนี่นวดหนัก อ๋อ แม่นบ่คะ แม่น เพราะเส้นเพิ่นจังเขาแม่นบ่คะ เส้นเพิ่นตึงแฮง นวดค่อยๆ บ่ถึงเพิ่นเด้ เพิ่นให้หมอน่ะนวดให้เพิ่น เพิ่นว่าบ่ถึงแม่นบ่ บ่ถึง แม่นวดให้เพิ่นใหม่ อันนี้ชื่อพี่หยังคะ ขอสัมภาษณ์หน่อยค่ะ ชื่อพี่พรค่ะ พี่พรบ่คะ พี่พรนี่เพิ่นนวดดีๆ มื้อก่อนหนูปวดไมเกรนก็นวดกับเพิ่น ไข้แน่ไหม เขาเอิ้นหยังเกาะ เจาะเลือดออกอยู่บ่ นี่นะแม่ นี่นะ ฮะ หม่องใดเกาะ นี่ล่ะบ่ อ๋อ แม่นบ่ พี่พรถนัดแบบนวดแบบใดคะ คลายเส้นหรือว่าได้หมด พี่นวดได้เลย อ๋อ มีอะไรนะคะ แก้อาการ มีครอบแก้วด้วยค่ะ ครอบแก้ว ค่ะ ครอบแก้วมีนวดจัดกระดูก นวดจัดกระดูก ผ่อนคลาย มันนวดดูนี่ นวดแก้อาการจัดกระดูกไป อ๋อ เวลาบ่ล่ะ ก็ดีกว่านวดไทย 2 ชั่วโมง ค่ะ 10 นาที เขาเอิ้นหยังเกาะ จัดกระดูกบ่คะ ค่ะ อย่างของสาธิตนี่เขาเอิ้นนวดหยังคะ นวดแผนไทย นวดแผนไทยคลายเส้นธรรมดา แม่น เพราะเพิ่นตึงเนาะ ของนวดรักษา เกือบลุกได้เนาะเจ้า แจ๋ว แจ๋ว บ่รบกวนละค่ะ ถ่ายคลิปให้เบิ่ง ก็คือมีแฮงเนาะค่ะเนาะ โอเค ขอบคุณค่ะ